डैश में तो नेशनल सीपी गार की मैडम गार की डीजीपी लाइक अंदर की नायक नमस्कार आलो नाथ तो चिना वाल अंदर की नायक नमस्कार आलो डे आज विचित्र मैंने केस ना दिवस तो विचित्र मैंने केस मापाजे का आरोग्य बारे लेका यशोदा हॉस्पिटल किस कर ली यशोदा हॉस्पिटल चूज से वालू ईसीजी पेटे पलस रेट चा तक ईवन मैम इक ट्रीटमेंट चेयलेम ईवे को इमीडियट ईसीयू को मार्चाले मा दर ले मलकपेट यशोदा हॉस्पिटल अच्छे सर मैं सर मे दर ट्रीटमेंट वन अंड हाफ इयर आम को लंस प्राब्लम उ गत संवस रवसि लंस प्राब्लम ट्रीटमेंट कृष्णा रेड्डी गारु इंको मैडम वाल चूस्त गत संवर नीचे आ रिपोर्ट अभी चूप्चना का मा दर लेर हेल्लिपे जल्दी तस्कोनी गता अना गोपी रेड्डी गार फोन सार इलांटर मैं प्रेसिडेंट गारे विन मैं गोपाल रेड्डी सार मैं चैरम गार सार फोन नाइट सार चपना विन सर दींप चेकअपैना आरोग्य भद्रता रूम लक्षल रूपये अब जेबल पेक रूम लक्षल रूपये अना ईसीयू लेदार का मुदा वेरे पेशेंटल बराबर वाले शिफ्ट वालूमात्र अच्छे एम अर्थम का अड्चे ग्लोबल हास्पिटल के सर्वर नगर अल्लु सिटी स्कैन दीसी लंस प्राब्लम उ अंत सर लंस प्राब्लम वास्तव में सर रिपोर्ट अभी ना दर उ अभी वास्तव में संवसरा ट्रीटमेंट ना ऊपर आने का चार इबंध पड़ता सर मेरे एटे बचाई सर पत्र डबूलो ना दूं लक्षलनाई तेलारे मल्ल मूर् लक्ष रूपये तस्कोचान सर आईना तस्कोलीम अर्थम काक तमड़े कावाली अली अली फोन चसान सीपी सार नंबर भयम अड़क सीपी गारेना ना भार्य कंटे मुख्यमंत्री चाह इबंध पड़कू सीपी सार फोन निजें देवड़ एलाटाड़ो मैं एएसई गार्न एआरएस गारेन कंद मुंदर उ देवड़ मन सीपी गेस्टेबल नैन रात्र तुमको ना बाधन सीपी गार फोन इमीडियट रेस्पाई नुवेम अधैर्य पड़को ने शंकर नायक सर गार चूड़े अडिशनल डीसीपी गार इधर की कल सार एडना जैसी ईम की एडो यदो हास्पिटल जॉन चयन सार आर्डर इच्छा पाप शंकर नायक सर चा कष्ट ये हास्पिटल फोन चेसा इकड़ बेड लेकर मल्ली यशोदा पंपन आड़पोते वाल मल्ल लेदार ग्लोबल अड्चे ओमनी हास्पिटल अड्चे अम्मा हास्पिटल कामी एक् फोन एक्टर डॉक्टर अविनाश सर इपड़े चूस्ना सर ने सार चा हेल्प चा डाक्टर को कंसल्ट सर ने सर लाइफ तम चा इबंधी सर एटने सर चा सर तमर की सर फोन सर अना सर एपड़ू बाधपड़े ये टाइम फोन सारी बिजी वा तरवा आये सार प्रत्येक फोन के अविनाश सर अद्वन तरह सर एमारे गांधी की तस्कना सर सर रात्र 12 गंटल की वाल ग्लोबाल ना चलवक भार्य ने अंबुले फेस पड़ेस मल्ल अपड़की ब्रीतिंग प्राब्लम किदीदे मल्ल दाने आक्सीजन पेको सारे गांधी क्या दीमेंटे गांधी तस्कते అక్కడ ఉన్న సిఐ గారు చిలకలు కూడా పిఎస్ అనుకుంటా ఆ సార్ కూడా భార్య పిల్లలు ఉండి ఉంటారు ఎందుకంటే నేను ఒక హెడ్ కాన్స్టేబుల్ ని సార్ నా భార్య చావుపత్రుల మధ్యలో ఉన్న సార్ అన్ని హాస్పిటల్లో ఎక్కడ పోయినా గాని కరోనా ఉందో లేదో తెలియదు అది నేను తీసుకోవాలి వాళ్ళని పంపించారు సార్ సిపి సార్ చెప్పారు సార్ తమ రెట్టన చేసి దయచేసి లోపలికి పంపించేసి ఇక్కడ వెంటిలేటర్లు పెట్టేయండి సార్ అని ప్రాధాయపడ్డా గానీ ఆయన బండికెళ్ళి దిగలేదు ఒక మాట చెప్పట్లేదు నేను మాత్రం కరోనా ఉందంటే మాత్రమే నేను లోపలికి పంపతం లేదని గేట్ల తాళే పేపిచాడు ఆయన మహానుభావుడు అడిషనల్ డీసీపీ సార్ పాపం రిక్వెస్ట్ చేశారు ఒక డీసీపీ సార్ శంకర్ నాయక్ సార్ ఆయన మాట కూడా వినకుండా రాత్రి 1 గంటకి అక్కడి నుంచి ఎలగొట్టాడు ఆయన అంబులెన్స్ తీసుకుని అక్కడి నుంచి 1 కిలోమీటర్ వచ్చాను సార్ వచ్చేసరికి నా భార్య చనిపోయింది సార్
నా కళ్ళ ముందు కాళ్ళు చేతులు కొట్టుకొని ఊపిరి ఆడకుండా నేను ఏడ్చుకుంటూ 2 లక్షల రూపాయలు దగ్గర పెట్టుకోకుండా నేను బచాయించుకునే పరిస్థితిలో ఉండి నా భార్య చనిపోయింది. ఆ నైట్ చనిపోయింది. 28 కార్యక్రమాలన్నీ చేసుకున్న తర్వాత శంకర్ నాయక్ సార్ ఫోన్ చేసి, సార్ ఫోన్ చేసి, అవినాష్ సార్ ఫోన్ చేసి, ఎందుకైనా మంచిది లతీఫ్, కరోనా ఉందా లేదా తర్వాత సంగతి, నువ్వు మాత్రము నీ పిల్లల్ని తీసుకొని, మీరు భార్య మట్టి ఉన్నారు, మీ పిల్లలు ఉన్నారు కాబట్టి మీరు చెక్ చేయించుకోండి అంటే 29th రోజు ఏమంటే ఇమీడియట్గా శంకర్ నాయక్ సారు, అవినాష్ సార్ ఫోన్ చేసి మన మీర్పేట్ పోలీస్ స్టేషన్కి వెళ్ళి మీరు చేయించుకోండి అంటే నేను పోయి నా పిల్లల్ని నేను చేయించుకున్నాను సార్. చేయించుకున్న తర్వాత 1వ తారీఖు రోజు, జూలై 1వ తారీఖు రోజు నా అత్త 9 గంటలకు మా ఇద్దరు పిల్లలకు నెగిటివ్ వచ్చింది. నాకు రిపోర్టే రాలేదు. నాకు రిపోర్ట్ రాకపోతే ఏమంటే సార్కు గుర్తుంటే సార్ నాకు రాలేదు, 3 సార్లు ఫోన్ చేశాను, సార్ కూడా ట్రై చేస్తే నాది అసలు రిపోర్టే దొరకలేదు. సార్ ఏమన్నారంటే సరే నెగిటివ్ వచ్చి ఉంటే ఏదైనా పక్క పెట్టుంటారు లతీఫ్, సరే నీకు ఏమన్నా సింటమ్స్ ఉన్నాయి, నేను బాగానే ఉన్నాను సార్, కాకపోతే భయం అవుతుంది సార్, ఇంతవరకు నాకు రిపోర్ట్ రాలేదంటే సరే ఏం కాదు, నువ్వు మాత్రం ప్రికాషన్స్ తీసుకోమంటే నేను ఎప్పుడైతే నేను శాంపిల్ ఇచ్చిన తర్వాత రిజల్ట్ వచ్చిన తర్వాత పిల్లలకు వచ్చి నాకు రాకపోయేసరికి నేను క్వారంటైన్ అయిపోయాను సార్. అప్పటికే నాకు నా సొంత ఇల్లు కాబట్టి నాకు సపరేట్ రూమ్ ఉంది, సపరేట్ రూమ్లో నేను క్వారంటైన్ అయిపోయి నా ప్లేట్ వేరు, అన్నీ నేను వేరు పెట్టుకున్నాను. కానీ నా పిల్లలకు వంట రాదు, చిన్నపిల్లలు డిగ్రీ చేస్తున్నారు, వాళ్ళకు వంటలో తెలియదు. నేను దూరం నుంచి ఆ పిల్లలకు చెప్పుకుంటూ పోయి ఇలా వేయాలి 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 అనేసి ఏదో ఒకటి వండుకుంటూ తింటుంటే 15 రోజులకి ఒక డాక్టర్ గారు ఫోన్ చేసి మీకు పాజిటివ్ ఉంది, మీరు క్వారంటైన్లో ఉన్నారని అడుగుతున్నారు కింగ్కోట్ నుంచి ఒక డాక్టర్ గారు. అసలు మీరు ఎవరండి అని అన్న. నేను డాక్టర్లు మాట్లాడుతున్నాను బాబు అంటే సార్ 15 రోజుల కంటే మనిషి చచ్చిపోయినా పర్వాలేదా, ఇంకా వేరే వాళ్ళకి తగిలితే ఎట్లా సార్, ఇట్లా నేను మొదటి నుంచి ప్రికాషన్స్ తీసుకుంటున్నాను కాబట్టి బాగైపోయింది, నేను అన్ని ప్రికాషన్స్ తీసుకుంటూ టాబ్లెట్ వేసుకుంటూ నేను సపరేట్ ఉన్నాను, మీరు ఇట్లా చెప్తే ఎట్లా సార్ అనేసి ఎమ్మంటే జరవారికి ఫోన్ చేశారు సార్కి. సార్ నవ్వారు, 15 రోజులు అంటే నీకు ఆల్రెడీ క్వారంటైన్ అయిపోయి నువ్వెందుకు భయపడుతున్నావు, మీ భార్య అంటే మేము బచాయించలేకపోయినా కానీ నిన్ను మాత్రం ఏ మాత్రం చీమ చిట్టుకున్నా కానీ నిన్ను అన్ని విధాలుగా ఆదుకోవడానికి మేమున్నాము అని సిపి సార్ నాకు ధైర్యం ఇచ్చారు. ఆ ధైర్యంతో అప్పటికి నాకు ఆయన చెప్పడంతో కాల్ చేయడానికి చెమటలు వచ్చేసినాయి. ఎప్పుడైతే సిపి సార్ ఆ ధైర్యం ఇచ్చారో అప్పటి నుంచి నాకు మంచిగా అయిపోయింది. ఏమంటే మేడం గారితో మాట్లాడమంటే మేడం గారు మాట్లాడితే మేడం గారు కూడా చెప్పారు నీకు సింటమ్స్ ఏం లేవు, నీకు ఏ ఆపద ఉన్నా కానీ మాకు ఫోన్ చేయమని మేడం గారు చెప్పారు, హరిశ్రమ డీజీపీ శంకర్ నాయక్ సార్ చెప్పారు, అవినాష్ సార్ అందరు ఫోన్ చేశాను నేను సార్ ఇలా అంటున్నారు నీకు ఏం భయం లేదు, ఏ సింటమ్స్ ఉన్నా కానీ మాకు ఫోన్ చేయి, మేము వస్తాం, నీకైతే 90% 15 డేస్ అయింది కాబట్టి ఏం కాదన్నారు. కాబట్టి ఒక హెడ్ కానిస్టేబుల్ నా భార్య ఆరోగ్యం బాగాలేదని చెప్పినా కానీ మా సిపి గారు ఎమ్మటే రెస్పాండ్ అయ్యి అన్ని విధాలుగా మాకు సహాయం చేసినందుకు వాళ్లకు నమస్కారాలు చేస్తూ సార్ మేము మీరు ఎప్పటికీ మర్చిపోలేము, మేము ఇదే కాదు సార్ మా రాచకొండ కమిషనరేట్లో మేము ఉన్నందుకు మేము గర్వపడుతున్నాం సార్. ఈరోజు వేరే యూనిట్ల కంటే మా రాచకొండ కమిషనరేట్లో అన్ని విధాలుగా పోలీసు వారికి మాత్రం అన్ని సహాయ సహకారాలు సార్. నాకు ఎలాగైతే వచ్చిందని ఆ 15 రోజులకు చెప్పినా కానీ నాకు మెడిసిన్ కిట్టు డ్రై ఫ్రూట్స్ 5000 రూపాయలు ఎమ్మటే వేయించిన ఘనత సార్దే. కాబట్టి ఎన్నడికీ రాచకొండ కమిషనరేట్లో మీ పేరు చిరస్థాయికి నిలబడుతుందని తమకు నమస్కారాలు చేస్తూ